สวัสดีครับผม มื้อนี้ไปได้แหนบรถหกล้อเนาะ ความหนา 18 มิล 18 มิลนี่ผมวัดเอาเด้ ผมบ่ได้เว้าเล่นๆ เด้ เกือบ 20 มิล ได้มานำอันพ่อผู้ซอยต่อมเนาะ เพิ่นให้มา ว่าสิมาเฮ็ดลูกถ่วงเอวสำหรับดำน้ำยิงปลาพี่น้อง มันกะเป็นตาดีอยู่ ก็สิมาตัดเนาะ ก็สิมาตัดเป็นท่อน เป็นท่อนสี่เหลี่ยม ตัดเป็นท่อน เป็นท่อนสี่เหลี่ยม ตามความยาวที่เฮาต้องการ แล้วก็เฮ็ดหูใส่ แล้วก็ห้อยเสื้อเข็มขัดเนาะ ห้อยสายเข็มขัด อันเก่าของผมเนาะ อันเก่าของผม บ่แม่นอันเก่า อันที่ผมใส่เป็นประจำ ผมก็เฮ็ดมาจากเหล็กคือกัน บ่ได้ใส่ตะกั่วเนาะ มันแพง เหล็กตัวนี้ผมก็ไปซื้ออยู่โรงกลึงเพิ่นมา เพิ่นขายให้ มันเป็นเศษเนาะ เฮาก็หาเลือกเอาตัวที่เฮาอยากได้ มันเป็นเศษ เพิ่นขายให้มาในราคาแค่โลละ 20 บาท อยู่โรงกลึง ผมก็มาเฮ็ดเอา ของผมทั้งเบิดมีอยู่สี่ก้อน มีอยู่สี่ก้อน แต่ผมถอดออกก้อนหนึ่งเนาะ คือเริ่มดำน้ำหลายเทื่อแล้ว เริ่มมีความชำนาญในการดำน้ำแล้ว ลูกถ่วงมันก็บ่ค่อยจำเป็นปานใด ก็ถอดออกได้เรื่อยๆ แต่ว่าก็ถอดออกเบิดบ่ได้ เพราะว่าชุดมันดำน้ำบ่ลงเนาะ เป็นดังความที่อาจารย์ที่เพิ่นสอนดำน้ำยิงปลาให้ผม เพิ่นเว้าไว้ เพิ่นว่ายิ่งดำไปเรื่อยๆ ยิ่งฝีมือขึ้นเรื่อยๆ ลูกถ่วงก็ยิ่งบ่จำเป็นไปเรื่อยๆ ครับผม จริงอยู่ครับ